ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชน ตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายความเคารพและต้อนฮับกับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ญาติโยมสาธุชนทุกๆ ท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ ของวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ตางเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติโยม ตลอดจ๋นครูบาอาจ๋ารย์ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ได้เมตต๋าได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ไปยังหน้าจอเฟซบุ๊กไลฟ์ของเปื้อนๆ ของท่านตังหลาย เปื้อตี้จะได้ติดต๋ามฮับฟังสาระเรื่องราวธรรมะข้อคิดต่างๆ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงนี้มาปบปะกับญาติโยมสาธุชนทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้ สภาพอากาศก็ยังอุ่นๆ ก็ยังฮ้อนอยู่ แต่วานี้ฟ้าคำรามขลุ่มขลุ่ม ลงมาเหีย5 เม็ด หายแสบ แต่บางตี้บางท้องตี้ อย่างทราบข่าวอย่างตาง แม่ออน หันเฟซบุ๊กของต้านอาจ๋ารย์ณัฐพล ลึกสิงห์แก้ว ต้านก็บอกว่า โอ้ ตางแม่ออน ตางสันก๋ำแปงนี่ พายุค่อนข้างจะรุนแรงอยู่ เสียหายกั๋นพ่อง คราวก่อนก็ตางแม่ริมเนาะ แล้วก็ถ้าไปตางอีสานนี่ก็ โอ้ อันนั้นก็แฮงเกินไปแถมเมาะ ถล่มทลายหลายตำบล บ้านจอง หลังคาโบ๋ หลังคาปิ๋ว ตี้สลดก็หันข่าว ป้อก่ำลังจะไปอุ้มเอาลูกตี้เป๋นคนไข้ติดเตียง ขณะตี้ฟ้าฝน ฟ้าพิโรธคำราม ฝนฟ้าหนัก ก็ปรากฏว่าตั๋วเก่าก็ต้องไปสังเวยชีวิต หลังคาปิวไป ฝาเฮือนถล่มเข้าใส่ ก็ต้องขอแสดงความเสียใจ๋ในครอบครัวของต้านตวย นี่แหละญาติโยมตังหลาย เป๋นเรื่องของธรรมชาติ เฮาบ่สามารถตี้จะฮู้เหตุก๋ารณ์ล่วงหน้าได้ เถิงแม้นจะพยากรณ์ได้ แต่ว่ามันก็บ่ใจ้ว่าจะตรงเป๊ะตลอด อย่างกรมอุตุเปิ้นพยากรณ์ จะมีฟ้ามีฝน จะมีพายุคำรามภาคเหนือ ตึงภาคเหนือ แต่เฮาบ่ฮู้ว่ามันจะจุดไหน มันบ่สามารถตี้จะบ่งบอกได้นะ เพราะฉะนั้นก็ป้องกั๋นกั๋นไว้ ช่วงนี้อากาศฮ้อน ความกดอากาศ หรือว่าอะหยังต่างๆ เนี่ย มันปะทะกั๋น ก็เฮาจะหันว่าธรรมชาติเริ่มจะมีความรุนแรงขึ้น เป๋นฟ้า เป๋นฝน เป๋นลม กำนี้ก็ โอ้ นำความเสียหายมานัก จะใดก็ต๋ามเนาะ ก็ป้องกั๋นกั๋นไว้ บ้านจ้องหอเฮือนของใผตี้หันว่ามันบ่ค่อยจะปลอดภัย มันบ่ค่อยจะมั่นคง ก็ซ่อมแซมเหีย ต้นไม้ต้นตอกตี้มันอาจจะขุ่มจะงำ อาจจะนำมาซึ่งความเดือดฮ้อน ความเสียหาย ก็ดูแลกั๋นเนาะ ตัดแต่งเหีย ป้องกั๋นไว้ดีกว่า นี่ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวังเนาะ ฝากไว้กับทุกท่านตวย อากาศฮ้อน แล้วก็ดังตี้เฮาหันเปิ้นวิเคราะห์ จะฮ้อนขึ้นติ๊กๆ เพราะต๋อนนี้คนมันนัก โลกมันก็เปลี่ยนแปลงไป ระบบนิเวศ ระบบธรณีวิทยาต่างๆ ก็เปลี่ยนไป เพราะว่าเมื่อก่อนนี้ลมก๋างต้งก๋างนาจะเย็นสบาย เฮาจะหันว่าเมื่อก่อนป้อแม่เฮาไปต้งไปนานี่ เปิ้นก็เยียะไฮ่ไถนากั๋นไปสบาย แต่ปัจจุบันนี้มันบ่ได้ละ มันมีความฮ้อน ไปตากแดดแต่ยังผิวไหม้ผิวเกรียม เป๋นลมแดด เป๋นฮีทสโตรกหมู่นี้ มันมากับธรรมชาติทั้งนั้น ก็บ่ใจ้ใผ มันก็เป๋นไปต๋ามสภาพของเปิ้นเนาะ เมื่อก่อนนี้ต้นไม้ต้นตอกก็มีนัก เลอะไฮ่นาเวิ้งว้างกว้างขวาง มีหยังมาบดมาบัง ปัจจุบันนี้สภาพต่างๆ มันเปลี่ยนไป จะหันว่าต้นไม้ต้นตอกก็เริ่มจะหายไป ป่าไม้ก็เริ่มจะหายไป กลับกลายเป๋นป่าคอนกรีตเข้ามาแตนตี้ บ้านจัดสรรก็ผุดขึ้นอย่างดอกเห็ด ระบบนิเวศมันก็เลยเปลี่ยนไป แม้กระทั่งอย่างเฮาไปผ่อบ่าเดี่ยวนี้ ปูป๋าในต้งในนาก็บ่มีละ ถ้าบ่เลี้ยงนี่บ่มีกิ๋นละบ่าเดี่ยวนี้ สัตว์สิงสาราสัตว์ตี้อยู่ในฮ่อมในฮู เมื่อก่อนนี้ปอระบบนิเวศมันดี จี้กุ่งกา แมงจี้หีดแมงจอนหมู่นี้กา ก็มีของเปิ้น เดี๋ยวนี้บ่มีละ ลาบ่าลาตำจี้กุ่งจี้เกิ่งก็ต๋ายหมด โดนอะหยัง โดนสาร สารลาดบ่าลำยงบ่าลำไย มันก็ต้องยอมเนาะ ได้อย่างก็ต้องเสียอย่าง ก็จึงเป๋นเหตุผลตี้มันเก็บสะสมไว้ สุดท้ายมันก็มาหาใผ มาหาคน มาหามนุษย์ ดังนั้นก็จ้วยกั๋นเนาะ จ้วยกั๋นฮักษาระบบนิเวศพ่อง ปลูกต้นไม้ต้นตอกกั๋นพ่อง ฮักษาระบบต่างๆ มันไว้ จะไปหื้อมันไปโวยเกินไป อันนี้ก็เล่าขานหื้อฟังด้วยความเป๋นห่วงจากตุ๊ลุงเนาะ มันฮ้อน อย่างตี้เกยบอกไป ฮ้อนตางก๋ายก็จะไปฮ้อนใจ๋ไปตวย ถ้าฮ้อนบวกฮ้อนก็จะเป๋นดับเบิ้ลฮ้อน เป๋นใดตุ๊ลุง ดับเบิ้ลฮ้อน ก๋ายก็ฮ้อน ใจ๋ก็ฮ้อน ใผอู้หยังผิดหูหน้อยก็บ่ได้นะ ใจ๋เย็นๆ ใจ๋ร่มๆ เอาน้ำธรรม น้ำศีลเข้าลูบประคบประหงม ลูบหน้าลูบต๋า ลูบดวงจิตดวงใจ๋ไป มีอะหยังตี้มันกระทบกระเทือนจิตใจ๋ ก็อย่างครูบาอาจ๋ารย์ป้ออุ๊ยแม่เปิ้นสอนไว้ คือนับ 1 เถิง 100 เถิง 1000 เถิงหมื่น เถิงแสนเน่อ ก้อยๆ นับไป จะไปโขด จะไปขี้มิ่งขี้ก๊อด หันข่าวสารบ่าเดี่ยวนี้ก็ โอ้ คนบ่าเดี่ยวนี้ใจ๋มิ่น ใจ๋มิ่น ใจ๋ก๊อด บ่ค่อยจะมีสติ บ่ค่อยจะระงับอารมณ์ อะหยังน้อยก็ผิดหัวกั๋น ฆ่าฟันบั่นแตงกั๋นเป๋นเบือ แล้วก็บางท่านก็มาถาม ศีลธรรมมันไปตี้ไหน ศีลธรรมไม่ได้ไปตี้ไหน แต่คนเฮานั้นไซร้ห่างเหินกั๋นจากศีลจากธรรม ก็เลยทำปาหื้อเรื่องราวต่างๆ เกิดขึ้น อย่างตี้ตุ๊ลุงเกยบอก ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า ศีลธรรมไม่กลับมา โลกาจะวินาศ วินาศบ่วินาศก็ผ่อ บางพ่อง โอ้ ยุคนี้เถิงยุคศีลธรรมมันเสื่อม อันนี้เป๋นก๋านกึ๊ดผิดถนัด ศีลธรรม พระธรรมกำสอนขององค์พระผู้มีพระภาคเจ้า ยืนหยัดคงทนมาอยู่เถิง 2567 มานี่ละ บ่มีก๋านเปลี่ยนแปลง แต่คนเฮาต่างหากเปลี่ยนแปลงไป ยิ่งนับวันก็ยิ่งมีผู้ฮู้ ฮู้แต๊พ่อง บ่ฮู้แต๊พ่อง เอาไปเปลี่ยนไปปัดดัดแปลงหลักธรรมกำสอนต่างๆ หื้อเข้ากับกิเลสตัณหาตั๋วเก่า ก็เลยนำปาหื้อเรื่องราวต่างๆ มันเกิดขึ้นอยู่เนี่ย อย่างตี้เฮาหันข่าวนะ แม้แต่จะไปอะหยังก็ บรรลุพระนิพพาน บรรลุอะหยังนะ จ่าย 20,000 ป๋ายบ่ได้บรรลุได้นะ มันไปมีตี้ไหนในโลกนี้ แล้วบัดลาก็อันนั้นเป๋นไอ้ซื่อจิต ซื่อใจ๋ ซื่อหยังบ่ฮู้ มีมาสะปะ เพราะฉะนั้นญาติโยมต้านตังหลาย ขอหื้อใจ๊วิจารณญาณ ใจ๊สติปัญญา พินิจพิเคราะห์เน่อ ได้ยินได้ฟังหยังมาก็ต๋าม ขอหื้อเอามากลั่นมากรองเหียก่อน ฮู้จักกลั่นจักกรอง แยกแยะเอาข่าวสารหยังต่างๆ ก็เช่นเดียวกั๋น ได้ยินได้ฟังหยังมาแล้ว ก็หื้อเอามากรองเหียก่อน แต๊กา บ่แต๊กา เป๋นจาใดกา บ่ว่าข่าวสารใดๆ ยิ่งบ่าเดี่ยวนี้เปิ้นว่ายุคโลกทั้งโลกอยู่บนปลายนิ้ว โลกทั้งโลกอยู่บนฝ่ามือ ใค่ฮู้ใค่หันอะหยัง ตี้ครูบาอาจ๋ารย์เปิ้นว่าน่ะ อนาคตกาลคนจะหูติ๊บต๋าติ๊บ อันเนี้ยมันเกิดขึ้น ฮู้หยังมาก็ต้องพินิจพิเคราะห์ก่อน จะไปฟั่งเอาไปโพสต์ จะไปฟั่งเอาไปแชร์ สิ่งเรื่องราวต่างๆ เนี่ย กึ๊ดเหียก่อน บางคนกั๋วเปื้อนบ่ฮู้ กั๋วเปื้อนตกข่าว กดแชร์ กดหยังออกไป สื่อสารกั๋นไป อย่างตี้เปิ้นว่าข่าวดีนี่มันบ่ค่อยมีใผแชร์ ข่าวฮ้ายนี่ ข่าวแย่ๆ นี่ปุ๊บเดียวฮู้กั๋นทั่วโลก แล้วก็ผลมันก็ตวยมา สังคมเฮาก็เลยมาเป๋นสังคมตี้น่าอยู่ คนใก้ชิดสนิทสนมกั๋นก็กลับก๋ายเป๋นศัตรู๋กั๋นไป ก็ฝากไว้กับป้อออกแม่ออกศรัทธานาบุญเฮาทุกท่านเน่อ ขอหื้อเอาสิ่งดีๆ เอาศีลเอาธรรม เถิงแม้นมันจะเป๋นเรื่องเป๋นราวหยังก็ต๋าม ก็เป๋น พุทธเจ้าเปิ้นสอนว่าเป๋นเรื่องของกรรม หรือกรรม กรรมก็คือก๋านกระทำ ใผทำดีก็ฮับผลดีไป ใผทำชั่วก็ฮับผลชั่วไป สังคมเฮาต้องหื้ออภัยกั๋นพ่อง บางสิ่งบางอย่าง อาจจะไปซ้ำไปเติมกั๋นเน่อ และปัจจุบันนี้ อย่างตี้เปิ้นเปรียบก่อนในธรรมะ เปิ้นเปรียบดอกบัวสี่เหล่า ดอกบัวสี่เหล่า บางพ่องก็เปิ้นอบรมพร่ำสอนแต๊เน่อ ก็บ่จ๋ำ บางพ่องนี่อู้กั๋นกำเดียวก็ฮู้เรื่องละ นะ สังคมปัจจุบันถ้าเป๋นสังคมดอกบัวตี้ดอก ประเภทแรกๆ นี่จะเป๋นสังคมตี้อยู่ตวยกั๋นอย่างมีความสุข เพราะฉะนั้นวันนี้ตุ๊ลุงก็เอาธรรมก้อมธรรมเรื่องเดียวจบ มาเตสน์หื้อฟังซ้ำแหมกำเนาะ เปื้อตี้จะนำไปกึ๊ดพิจารณาเกี่ยวกับสติผญาปัญญาความกึ๊ดของคนเฮาบนโลกนี้ พระพุทธองค์ได้เปรียบไว้เหมือนดอกบัวสี่เหล่า นำมาเตสน์เตสนาลืมเล่าหื้อต้านตังหลายได้เป๋นข้อคิดแถมวันนึ่งเน่อ ฟังแล้วเก็บแกะกรไกเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันตวย ก็ขอน้อมต้อนรับทุกท่านเน่อ ตังครูบาอาจ๋ารย์และพระเจ้าพระสงฆ์ตี้ก่ำลังเข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้ก็ไหลเข้ามาโละโละโละเนาะ ก็เดี๋ยวต๊ายรายก๋านเน่อ จะได้ตั๊กได้ตายตังหน้าจอเฟซบุ๊กไลฟ์ แล้วก็ตังบ้านตังจองตวย ขอบพระคุณกับต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจเน่อ ต้านเจ้าได้ดูแลเรื่องก๋านเทคนิคก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ ควบคุมดูแลก๋านกระจายเสียง ตลอดจ๋นตาง ผอ. บ่ว่าจะเป๋นตาง 104 ตาง 96 ตวย ขอบคุณทุกท่าน โอกาสบัดนี้เวลาก็ล่วงเลยเวยนักแก เจิญทุกท่านติดต๋ามฮับฟังธรรมเตสนาเรื่องบัวสี่เหล่า หรือดอกบัวสี่เหล่าสี่ก๋อ ซึ่งมีลักษณะแตกต่างกั๋น แต่ละเหล่าแต่ละก๋อ มันเป๋นจาใด เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ละภะเต ปัญญันติ สาธะโว ฟังดูราสัปปุริสะตังหลาย อันนั่งใจ๋มวลหมู่พร้อมอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่ จักจี๊ไขจาเถิงก๋านนานาโลกใต้ หื้อฮู้ได้ต๋ามมี ฟังดีๆ แต๊ใส่ ย่อมจักได้ปัญญา จุมศรัทธามวลหมู่ จุ่งอดถ้าอยู่ดาฟังไป ฮอมจิตใจ๋หื้อมั่นติดสอดดันต๋ามธรรมบัดนี้แด่เต๊อะ ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา ได้เตสนากล่าวจี๊แต่ก่อนกี้ หัวตี้โผดปัญจวัคคีย์ตังห้า ตี้กลางป่าอิสิปตนมิคทายวัน นั้นเล่าก็ได้เป๋นเก๊าอรหันตา สอนมนุษย์สามวลหมู่ หื้อได้อยู่พร่ำฮู้กองดี กำสอนมีหลายหลาก 84,000 ขันธ์ หากเป๋นตรา ย่อหย่อนลงมาแต๊ใส่ จับหน้าจัดนับได้มีสาม ลำดับต๋ามแต่เก่าว่า สัพพะปาปัสสะ อะกะระณัง บ่กระตำบาปเศร้ามัวดำ หลีกเว้นกรรมจะถอย กุศลัสสูปะสัมปทา ควรใฝ่ฮอยตางบุญ สะจิตตะปริโยทะปะนัง มีใจ๋หนุนผ่องแผ้ว หื้อตานแล้วยินดี อันว่ากำสอนมีถี่ถ้อย พวกหากสุขุมบอดน้อยกะนะนา สุดแต่เต้าบุญหนามหาพรหม อยู่สุดหลวงกรมแหล่งลา ตังนางฟ้าเตวดา ก็ยังมาสาก้มกล่าวขอพระพุทธเจ้า ต๋นยศโยดได้ผายโผดสอนธรรม พระองค์คำตี้ไวคะนิงไขว่พิจารณา ว่าจุมสัตตาหลายแล มีอยู่จุแง่สถาน เปรียบเหมือนบัวบานดอกไม้ อันอยู่ภายใต้โบกขรณี พ่องเป๋นจีอยู่ปายต่ำ พ่องก็เป๋นดอกพร่ำถัดไป พ่องก็บานใสใจ้จา ดาจักว่าป๊นน้ำ ลางพ่องก็ป๊นน้ำพร่ำดูดี อันว่าอุบลมีสี่หมู่ จากล่าวอู้อุปมาดังคนนานาน้อยใหญ่ บ่เว้นไว้ว่าญิงจาย ลางพ่องมีผญาภาย จบจอดฮู้แจ้งรอดกองดี ฮู้หลีกหนีตางบาปอันกล้าหยาบนานา บ่ลาสาประมาท มีศีลสะอาดกับตั๋ว บ่เมามัวถ่อยไร้ บ่หมัดไหม้มัวดำ หลีกเว้นกรรมกู้เจื้อ ใจ๋ใฝ่เอื้อกุศล เกิดเป๋นคนจาตินี้ บุญก่อนกี้ปางหลัง มาปะปังจ้วยก้ำ ได้สุขพร่ำคืนวัน ผญาตันดันสอด ฮู้กึ๊ดรอดตางธรรม ว่าบุญนำมาเกิด บ่ไหม้เดือดเป๋นดี คะนิงมีกึ๊ดขวาด บ่ประมาทละสา หนีวางลาละปล่อย ยังกำถ่อยจุประก๋าน ได้เจยบานค่ำเจ๊า ตราบต่อเต้ามรณา อุปมาเปรียบไว้ดังดอกไม้นั้นใส บัวบานกั๋นปะปาน ป๊นน้ำแดดต้องพร่ำหันหน ก็บานบนบ่จ๊า ป๊นน้ำกว่านำนา ดังคนนานาโลกลา ผญากล้าสับเสี้ยว ฟังธรรมหนเดียว กล่าวจี้ก็ฮู้แจ้งถี่หันใส แล้วนำไปปฏิบัติเป๋นกิจวัตรกับต๋น เป๋นมงคลผาเสริฐ ปาหื้อเกิดสวัสดีนั้นแลนา ส่วนบัวบานดอกทวนสองนั้นเล่า ออกมาเต้าผิวน้ำหลายวันพร่ำเมินนาน แสงแดดปานถูกดอก จึงป๊นน้ำออกบานมา อันนี้เอนะ เปรียบไว้ดังคนเฮาโลกใต้ญิงจาย ตุ๊กข์ยากหลายบ่น้อย ได้ต๋ามก้อยอนาถา พิจารณาหันเหตุ ฮู้แจ้งเจตในใจ๋ ว่าลอยว่าในจาติก่อน เฮานี้หย่อนตางบุญ บ่ได้ตานหนุนยกยื่น โดยใจ๋จื้นเจยบาน ศีลเจียงคานสะอาด ได้ประมาทละสา ก๋านเกิดมาจาตินี้ จึงตุ๊กข์ล้ำตี้หันใจ๋ คะนิงในขวาดฮู้ ว่าต่างเป๋นบาปอยู่จุอันอัน บ่ผายผันเข้าใก้ หลีกเว้นไว้ไก๋หนี จักกระตำดีก็สร้าง แต่ต้าตางตางบุญ ฟังธรรมหนุนบ่ขาด ปัญญาอาจหันหน สร้างกุศลหลายหลาก กั๋นต๋ายจากโลกา บุญนำปา น้องน้าวไปสู่ดาวคงสวรรค์ หรือผายผันไปสู่ยังตี้อยู่เกษมศรี อุปมามีดังดอกอยู่ในขอกผิวน้ำ ถูกแดดพร่ำมาส่อง จึงป๊นจากจ้องน้ำมา เปียบคนเฮาแน่ๆ ใหญ่น้อยได้ฟังถ้อยกำจ๋าสอนพระบวรพุทธเจ้า ถ้วนสองเล่านั้นไส้ จึงฮู้ได้ขี้แยนอนแลแน่ อันว่าบัวดอกถ้วนสามนั้นไส้ ออกอยู่ได้ใต้วังวน จะเปียบเหมือนคนในโลกลา ตุ๊กต่ำจ๊าอนาถา ขอกิ๋นมาเลี้ยงไส้ บ่กึ๊ดใคว่เถิงต๋นว่าตั๋วตุ๊กข์จ๋นลำบาก เหตุมันมาจากอันใด นับอยู่ไปค่ำเจ๊า บ่กึ๊ดเล่าขี้แย กั๋นคนมาจ๋าบอกกล่าว หื้อฮู้ข่าวตังบุญ หื้อตานหนุนใส่บาตรเข้าอาวาสฟังธรรม มันก็แนะนำไปสู่ฟังธรรมอยู่หลายตี้ ฟังเมธี นักปราชญ์ผู้ฉลาดสอนจัดหลายเตื้อนำหน้านับบ่ได้ จึงฮู้ใคว่ถี่ถ้อยว่าคนใหญ่น้อยญิงจายเขาสุขสบายหลายหลาก บ่ตุ๊กข์ยากเหมือนเฮา ย้อนว่าบุญเขาได้สร้างไว้ เขาจึงได้เจยบาน เฮาอับผานจาตินี้ตุ๊กข์ล้ำตี้อนาถา ร้อยว่าปางหลังมาจาติแล้ว ได้กลาดแคล้วกองธรรม กระทำกรรมหมุนไป สร้างบาปไว้นำหน้า บาปนั้นนา คลื่นครอบสยองตอบตวยตัน ตุ๊กข์จึงหวั่นมาสู่กั๋น ขวาดฮู้หันใส ก็ใส่ใจ๋บ่จ๊าฮักษาศีลห้าดวงงาม หื้อตานต๋ามบ่ขาดกั๋น กลอยกลาดวำวาย ได้ผันผายไปเกิดตี้ผาเสริฐเกษมใจ๋ อุปมาอุปไมยเหมือนดังดอกพงจักออกเป๋นจี๋ อยู่ปื๊นน้ำมีไปต่ำ จักได้ป๊นน้ำนั้นยาก นับแต่หากเมินนานนั้นแลนา ส่วนบัวบานดอกถ้วนสี่ พงจักรีน้อยน้อย จ่อจิตจ้อยเจ้าจี เปลือกตมมีหลาบลู ยังติดอยู่ดินดาน จักเป๋นอาหารเต่าน้ำ สัพพะพร่ำปูปา อุปมาเปียบไว้ดังคนโลกใต้ ญิงจายตุ๊กข์ยากหลาย บ่ผ่อนย้อนจาติก่อนเดิมมา มีใจ๋ปัดลาใบ้บอด สร้างบาปไว้กับตั๋ว เต้าเมามัวเลี้ยงต้อง บ่แม่นจ้องกองธรรม พญานำมืดบอด บ่แจ้งรอดอันใด เต้าอยู่ไปค่ำเจ๊า บ่กึ๊ดเอาหันหน ก๋านกุศลน้อยใหญ่ บ่กึ๊ดใฝ่ถามหาสัมปะลา กล้าหยาบกิ๋นเหล้ากับลาบตังวัน บ่กึ๊ดหันตั๋วเก่า บ่กึ๊ดเล่าจักสร้างนาบุญกว้างอันใด บ่เกยไปใส่บาตรเข้าอาวาสฟังธรรม กระตำกรรมเหี้ยมโหด บ่กลัวโต้ษอบาย ก๋านมันต๋าย หมู่หมู่บาปส่งยู้ไปเกิดนรกเดือดอเวจี เป๋นตุ๊กขีไม้หมาด 500 จาติเป๋นประมาณ ศรัทธาหารน้อยใหญ่จุ่งจ๋ำไว้เป๋นตรา ดังบุปผา ดังบุปผาดวงดอก พงจักออกเป๋นจี โอกาสมีป๊นน้ำ ยากยิ่งลำนาน้อม อันจักได้ฟังธรรมโอวาทเป๋นบทบาทกำสอนจาดกสอนเปลือกปี้ อันปราชญ์กล่าวจี้สอนจา ยากนักหนาแต๊เล่า พระพุทธเจ้าต๋นทรงญาณ ก็เอาบัวบานตังสี่เอามาเป๋นตี้กฎหมาย เปรียบเทียบสอนสัตตาหลายโลกไต ยะแยกไว้ ใผมันพ่องพญาตาน ไว้วาดพ่องปึกขนาดนำนา ดังบัวนี้นา สี่เหล่าอันบอกเล่าเป๋นหมาย ศรัทธาตังหลายมวลผู้ได้พร่ำฮู้หันใส บัวเหล่าใดนั้นไซร้ จักเอามาไว้กับตั๋ว อย่าเมามัวใบ้บอด คะนิงรอดเป๋นหมาย อย่าหื้อสัตว์หลายเต่าน้ำปูปลาพร่ำได้กิ๋น รีบอาจิณก่อสร้างแต่ตาตังตางดี บ่เสียตี้ตี้เกิดได้เป๋นคนประเสริฐจาตินี้แลนา ตัสมาเหตุนั้นไซร้ คนน้อยใหญ่ญิงจาย จุ่งตั้งใจ๋หมาย ฟังตี้ยังกำกล่าวจี้จะสอน อย่าหาวนอนเติกเต้าต่อหน้าพระเจ้าองค์คำ ก๋านฟังธรรมนั้นไซร้ จักได้เปรียบเนียมมานั้นแลนา มูลศรัทธาตังหลาย ตังญิงและจายหนุ่มเฒ่า ฟังธรรมแต่เก๊ารอดไป ดังจะหมายกล่าวแล้ว อย่าได้คลาดแคล้วหายหน เป๋นดังหมู่คนนั้นไซร้ นิสัยจักได้เหมือนงู เอาวอกมาจู๋เป๋นเก๊า ไส้เดือนแถมเล่าเป๋นหมาย ดังหมอดไฟแถมโสด จักเป๋นโต้ษหันไซร้ นับฟังไปบ่ฮู้ ฟังตวยเจ้าหมู่ได้ได้ ส่วนแถมนึ่งหมายบ่ขาด ตังหูต๋าประสาทฟังดี อานิสงส์มีผาเสริฐมาบังเกิดในใจ๋ ยามต๋ายไปม้วยม้างจากโลกกว้างโลกี สติดีขวาดฮู้บ่หลงอยู่ตางดำ บุญยอดนำไปฮอดเวียงแก้วยอดมหาเนรปานก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องบัวสี่เหล่าก็บังคมสมเร็จเสด็จ วันนี้ได้นำเอาธรรมเตสนาเรื่องบัวสี่เหล่า เตสน์ลืมเล่าหื้อต้านตังหลายได้ฮับฟังกั๋น ก็เป๋นข้อเปรียบเทียบ ตี้องค์พระผู้มีพระภาคเจ้าเฮาได้เปรียบเปรยไว้ ก็เป๋นไปเช่นนั้นญาติโยมตังหลาย มนุษย์คนเฮาในโลกนี้ ดวงจิตดวงใจ๋หรือผญาปัญญาเฮามันบ่เต้ากั๋น เปิ้นเปรียบเทียบไว้อย่างประเภทตี้นึ่ง ฮู้กำเดียวก็ฮู้เรื่อง สื่อสารกำเดียวก็ฮู้เรื่อง อย่างตี้ตุ๊ลุงทองเปิ้นจั่งเปรียบเทียบ เฒ่าแก่ เฒ่าแก่ เฒ่าแก่ตอบทันที ฮู้แล้ว ฮู้แล้ว อันเนี้ยคือคนตี้มีผญาปัญญา กึ๊ดไว อ่านไว ฮู้เรื่องเวย เปรียบเสมือนดอกบัว ประเภทแรก ประเภทตี้นึ่ง ชูช่อ โปนน้ำออกมา เต่งตูมเต็มตี้ พอได้ฮับแสงแดดสาดส่องลงไป ก็เบ่งบาน อันนี้ก็เปรียบเสมือนคนเฮา ดูต๋าก็ฮู้ใจ๋ ฮู้จ๋าอันใดก็ฮู้เรื่อง บ่ต้องได้สอนนัก บ่ต้องไปตี๋ไปเตื๋อนนัก แนะนำครั้งเดียวจดจ๋ำฮู้เรื่อง ประเภทตี้สอง สังคมเฮาปัจจุบันนี้เฮามาเปรียบเอาเต๊อะ ประเภทตี้สอง ต้องอาศัยเวลาหน้อย แนะนำไป อู้ไป สองเตื้อ สามเตื้อ นำหื้อผ่อหื้อดู สอนไป ก็จะจดจะจ๋ำเอา ฝึกเอา สุดท้ายก็ฮู้เรื่อง เบ่งบานเหมือนเจ้าดอกบัว ตี้ก่ำลังจะโปนน้ำล่ะ วันสองวันก็ส่งชูช่อขึ้นมา แสงตะวันสาดส่อง ได้ฮับน้ำค้างน้ำเหมย ก็เบ่งบานไป คนเฮาต้องอาศัยเวลาหน้อย เพราะผญามันบ่เต้ากั๋น บางคนก็สอนซ้ำแล้วซ้ำแหม สองเตื้อสามเตื้อ ก็จะฮู้เรื่องกั๋นไป อันประเภทตี้สาม อันนี้ซ้ำลงมาแหมหน้อย สอนเมินขึ้นมาแหมหน้อย แนะนำมาแหมหน้อย แต่ก็ฮู้เรื่องอยู่ ต้องอาศัยอดทนพร่ำสอน ก็เปรียบเสมือนดอกบัว ตี้ยังอยู่ปื๊นผิวน้ำอยู่ บ่โป้นเตื้อ แต่มันก็จะก้อยๆ ส่งก้านส่งหยังขึ้นมา ชูช่อ โปนน้ำขึ้นมา เปิ้นบานไปก่อน มันก็จะบานตวยก้นอยู่ แต่ต้องอาศัยเวลาเมินหน้อย ก็เปรียบเสมือนมนุษย์คนเฮา ฮู้จ๋าแนะนำเตื้อสองเตื้อมันอาจจะบ่ฮู้ จะต้องอาศัยเวลาเมินไปเมินไป มันก็จะเกิดความเคยชิน แม้แต่กระทั่งคนเฒ่าคนแก่ตี้สวดโยโกฮ้อง บางพ่องนี่เอาหนังสือมอบหื้อเปิ้นปุ๊บ เปิ้นเอาไปท่องสองกำสามกำ สองเตื้อสามเตื้อ ฮู้เรื่องละ จ๋ำได้ละ บางพ่องก็ท่องหลายวันหน้อย บางเตื้อก็เป๋นเดือนเนี่ย ก็จะจ๋ำขึ้น แต่ถ้าบ่ท่องมีสักอย่าง บ่หือบ่อือ ก็จะเหมือนประเภทตี้สี่ ดอกบัวเหล่าตี้สี่ สุดท้ายมา ส่งขึ้นก็งวยลง ส่งขึ้นก็งวยลง ต๋อนสุดท้ายบ่ได้ผุดขึ้นมาจากน้ำสักกำ ต้องไปเป๋นอาหารของเต่าและป๋า สัตว์น้ำใต้ดิน ก็เปรียบเสมือนคนเฮาเนี่ย เปิ้นชี้แนะชี้นำยังบ่จ๋ำ ยังเป๋นข่าวเป๋นคราวน่ะ โดนเปิ้นจุเปิ้นหลอก ทั้งๆ ตี้ก็ฮู้ เปิ้นก็แนะนำอยู่ตลอดอะ ดูทีวีก็ดูทีวี ก็โทรศัพท์ก็ผ่อตลอด สุดท้ายก็โดนเปิ้นหลอกอยู่ เพราะนั้นญาติโยมตังหลาย สังคมมนุษย์ หรือโลกเฮาปัจจุบันนี้ก็จะมีเนี่ย มนุษย์คนเฮาเนี่ยมันบ่ใจ้เต้ากั๋นหมดหรอก ผญาปัญญาคนเฮามันบ่เต้ากั๋น แต่เฮาก็พยายามสามารถตี้จะปรับปรุงได้ ใผตี้อยู่ประเภทตี้สี่ ก็พยายามถีบขึ้นมาเป๋นประเภทตี้สาม ตี้สอง สุดท้ายก็จะเป๋นตี้นึ่ง แต่ถ้าบ่ยอมปรับปรุงตั๋วเก่าเป๋นก้าประเภทตี้สี่ อันนั้นแหละคือเป๋นอาหารของเต่าและป๋าไป นั้นก็ฝากไว้กับญาติโยมเฮาเจ้าข้าตังหลายเนาะ บางเตื้อเฮาก็ต้องอดทนเอา เพราะว่าอย่างตี้ได้บอกไป ผญาปัญญาคนเฮามันบ่เต้ากั๋น และตี้สำคัญแหมอันนึ่งก็คือ เอาศีลธรรมกรรมฐานเนี่ย มาเป๋นข้อวัตรปฏิบัติ อย่างธรรมบอกตะกี้ พระธรรมคำสอนของพระผู้มีพระภาคเจ้า มีถึง 84,000 พระธรรมขันธ์ ย่นย่อลงมาก็จะเหลือประมาณสามโขย สามขันธ์ เพราะบ่แยกเป๋นอภิธรรม บ่แยกเป๋นพระอย่างนะ แต่ว่าสามขันธ์ในตี้นี้ตี้หันๆ ก็คือศีล สมาธิ ปัญญา หรือไตรสิกขานั่นน่ะ เอาสิ่งเหล่านี้มาประพฤติปฏิบัติ เฮา าก็จะมีความสุขกั๋น คือมีเมตต๋าต่อกั๋น สังคมเฮาบัดนี้ส่วนมากอะหยังก็ตัดสินกั๋นแบบรวดเร็ว เป๋นศาลเตี้ยกั๋นไปหมด อยู่ตวยกั๋นก็ลำบากเนาะ ถ้าบ่มีศีล บ่มีธรรม จิตใจ๋ต่ำนี่นะ หื้ออภัยกั๋นพ่อง เปิ้นว่าก๋านหื้อทำบุญสุนตานน่ะ เต้าหื้ออภัยทาน มีความผิดความพลาดพลั้งหยังเกิดขึ้น ก็หื้ออภัยกั๋นพ่อง บ่ใจ้ไปซ้ำไปเติมไปเหยียบไปย่ำกั๋นจ๋นจ๋มธรณี บ่มีตี้ผุดตี้เกิด เรื่องบางเรื่องเฮาก็บ่ฮู้ใจ๋ บ่เข้าใจ๋ บางสิ่งบางอย่างเฮาก็บ่ฮู้ ว่าตั๋วเปิ้นไป ดังนั้นฝากไว้เป๋นข้อคิด สะเก็ดใจ๋กับทุกท่านเนาะ สังคมเฮาจะน่าอยู่ ถ้าเฮามีศีลมีธรรม ฮู้จักโอบอ้อมอารี ฮู้จักมีอภัย แล้วก็ปรับปรุงผญาปัญญาเฮาไป เฮาฮู้ตั๋วเก่า เฮาอยู่เปรียบอย่างดอกบัวตี้ตุ๊ลุงเตศน์ไปเนี่ย เฮาอยู่ประเภทใด บางสิ่งบางอย่างได้ยินได้ฟังมา เฮาอาจจะบ่ฮู้ ความเป๋นจริงเป๋นจาใด ก็ต้องเอามาแยกมาแยะ มาพินิจพิเคราะห์พิจารณา จะเจื้อจะหยังลงไปก็พยายามเนาะ ฝากไว้กับทุกท่านตวย ด้วยเวลาจ๋ำกัดเนาะ ล่วงเลยบ๊วย เหลือเวลาแถมน้อยเดียวก็จะจบ จะหมดเวลาตุ๊ลุงละ ก็ขอไปตั๊กไปตายกับปี้น้องศรัทธาตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ แล้วก็เดี๋ยวจะไปตางบ้านตางจอง ก่อนตี้จะไปตังตั๊กตายก็ฝากฝังไว้ในช่วงนี้ จะเป๋นช่วงเข้าสู่ช่วงของระหว่างงานประเวณีสรงน้ำพระธาตุเจดีย์ วัดวาอารามต่างๆ แล้วก็จะเข้าสู่ช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนา วันวิสาขบูชาเนาะ ก็เตรียมตนเตรียมตั๋วประพฤติวัตรปฏิบัติธรรมกั๋นไป แต่มานึ่งตุ๊ลุงก็ขอขอบพระคุณอนุโมทนาบุญกับญาติโยมศรัทธานาบุญเฮาทุกท่านตี้มีเมตตาธรรมต่อตางวัดวังสิงห์คำเนาะ โดยก๋านร่วมกั๋นเป๋นเจ้าภาพถวายตานจตุปัจจัยเปื้อสมทบทุนในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด ต๋อนนี้รื้อถอนเตปรับพื้นดินเรียบร้อย รอตี้จะประกอบพิธีวางศิลาฤกษ์ และดำเนินก๋านก่อสร้างกุฏิสงฆ์หลังใหม่ต่อไป ก็ขอเมตตาญาติโยมศรัทธาเนาะ ต้านผู้ใดปอจะมีก็ร่วมแรงร่วมใจ๋ต๋ามกุศลและจิตเจตนาศรัทธา แจ้งความจำนงได้ตลอดเวลา ในช่วงนี้ตุ๊ลุงได้เจิญจวนทุกท่าน ร่วมโมทนาบุญถวายตานต้นเงิน ต้นละ 999 บาท หรือต๋ามเจตนา ขอบคุณทุกท่านเนาะ ก็ขอเจริญปอนต้อนรับโยมปี้หนานลาเนาะ ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว ปี้หนานบอกว่าอย่างนี้ กราบสาธุ เจ๊านี้ตุ๊ลุงจะเดินตางไป อ๋อ เจริญปอนเนาะปี้หนานเนาะ เดินตางปลอดภัยแคล้วคลาดเนาะ เปิ้นจะไปไหว้พระธาตุปี๋เกิด พระธาตุพนม พร้อมคณะ เดินตางปลอดภัยเนาะ เดินไป ไปกลับ บุญบารมีพระรัตนตรัยคุ้มครองหื้อปี้หนานและคณะ เดินทางโดยสวัสดิภาพเนาะ ปู๊นเปิ้นจะไปไหว้พระธาตุพนมประจ๋ำปี๋วอก ปิ๊กมาวันตี้ 6 สาธุเนาะ เจริญปอนโยมสรินทิพย์ บุญเลิศ กราบไหว้สาเจ้าสาธุ เจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้าสาธุเนาะ เจริญปอนโยมปี้หมอมัทนามพันธ์ กราบไหว้สาเจ้าสาธุ เจริญปอนคุณโยมสุปราณี รูมา กราบไหว้สาเจ้าสาธุ เจริญปอนเนาะ เจริญปอนต้อนรับโยมสุรัตน์ เสาคำ โยมตู่ ไหว้สาครับผม เจริญปอนเนาะ เจริญปอนคุณโยมปี้ชิดชบา ว่าโยมปี้สมพร รัตนัง กราบไหว้สาเจ้าสาธุ เจริญปอนโยมเพชร กราบไหว้สาเจ้าสาธุ เจริญปอน เจริญปอนคุณโยมสุพรรณีเนาะ สาธุเจ้า เจริญปอน เจริญปอนคุณโยมสมทรง สิทธิตา กราบไหว้สาสาธุเจ้า น้อมกราบไหว้สาบารมีธรรมตุ๊ลุงปะแงะเนาะ กราบไหว้สาครับ บ่ได้ฮับชมฮับฟัง สุขภาพบ่ค่อยดี โอ้ บุญบารมีฮักษาเน่อหลวงป้อ ขอหื้ออยู่ดีมีสุข หายจากโรคภัยไข้เจ็บโวยๆ มันนึ่งมีเหมือนกั๋นหมดเนาะ ของผมก็หันว่าออกมาเจี้ยวเจี้ยวเจี้ยวอี้ก็มีเนาะ บ่ใจ้บ่มีนะ มีหมดเป๋นแพ็กเกจอย่างตี้บอกไป เบาหวาน ไขมัน ความดัน หัวใจ๋ มีหมด เนี่ย อ้างจะไปเยี่ยมไปแอ่วตี้วัดตุ๊ลุงวัดป่าแงะ หันเปิ้นจั้งลงเฟซ ทิวทัศน์วิวเปิ้นม่วน ไปจิบกาแฟ นั่งชิลๆ ก๋างต้งนะ บ่ได้ไปสักเตื้อตุ๊ลุงเหย เหมือนเดียวกั๋น ดูแลสุขภาพด้วยนะครับเน่อ เจริญปอน อาจ๋ารย์ศรีพร ณ วงศา กราบไหว้สาเจ้าข้า สาธุเน่ออาจ๋ารย์เน่อ บุญบารมีฮักษาวันนี้ หันว่าเปิ้นลงเฟซไปไหนฮู้นะ ไปทัศนศึกษา ไปดูงาน ก็บุญบารมีฮักษาเน่อ อยู่ดีมีสุข เจริญปอน ท่านพิทาจารย์ เสียงทอง พี่หนานอีสม เตปิน พี่หนานอีสม เจ็ดสี สาธุ ไหว้สาบารมีธรรมครับ เจริญปอนพี่หนานเน่อ เจริญพรคุณโยมเรนู ชัยวงศ์ นี่จากป่าป๊าวนอก กราบไหว้สา สาธุเน่อ เจริญปอน ช่วงนี้บ่ได้ปะกั๋น ฝากไว้ตวยเน่อ มาจ้วยตุ๊ลุงแป๋งกุฏิสงฆ์เน่อ ปี้เรนูเน่อ ของวัดป่าป๊าว เปิ้นมีป่าป๊าว เงินปอ ใส่ล้อลากเล่นน่ะ สมัยป้อหนานศรีเปิ้นว่าหรอ ใส่ล้อลากเล่นก็ลากมาตังวังสิงห์คำไปพ่องเน่อ เจริญปอนคุณโยมอัญชลี คำกิติ สาธุเจ้า ทราบข่าวว่าเปิ้นได้เลขเด่นก่ะ รวยๆ นะ รวยก็เก็บไว้สักเกิ่งเน่อ เอามาฮอมกุฏิสงฆ์นะ อันเนี้ยหันเปิ้นลงอ่ะ 1617 อายุใผฮู้นะ แสดงความยินดีตวยเน่อ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุนะแม่เน่อ บุญฮักษา เจริญปอนคุณโยมสมศรี พรหมเมือง กราบสาธุเจ้า เจริญปอน เจริญปอนโยมปี้จงรัก มีงาน กราบไหว้สา สาธุเจ้าเน่อ เจริญปอนปี้ตวย เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ ปี้หนานอีสม สาธุ สาธุเน่อ เจริญปอนโยมขวัญ อินทยศ น้อมกราบไหว้สาครับผมตุ๊ลุง สาธุ เจริญปอนเน่อ เจริญปอนคุณโยมจันทร์สาย แปงหลวง สาธุ อนุโมทนา กราบสาธุเจ้า นี่ตังหน้าจอเฟซบุ๊กไลฟ์ ได้ตักได้ตายทั่วบ่ทั่ว ตกหล่นไป สูมาอภัยตวยเน่อ เตื้อมันผลดจดหายไปก็มี กราบขอบพระคุณครูบาอาจ๋ารย์ อนุโมทนาขอบคุณทุกท่านเน่อ ตี้เป๋นก๋ำลังใจ๋เข้ามาติดต๋ามฮับชมฮับฟัง ฉากตังหลังยังบ่ใค่งามเตื้อ โยมบ่เสียว ฉากบ่ใค่งาม ต๋อนก็ห้องก่อนปู๊นจะฉากมันมีเป๋นผ้าม่าน ต๋อนนี้ก็เดี๋ยวก็ไปเซาะ มีสตางค์เตื้อ ต้องซื้อฉาก ซื้อหยังมาประดับตังหลังฉาก มันจะทำหื้อเด่นขึ้นมาแหมหน่อย ก็ผ่อกั๋นไปก่อน ผ่อภาพวิวทิวทัศน์ของวัดวังสิงห์คำเน่อ ฝากไว้กับทุกท่านตวย จะไปลืมเก็บปัจจัยไว้พ่องเน่อ ปี๋นี้ตี้วัดวังสิงห์คำจะมีงานทำบุญจุลกฐิน ตอดจุลกฐิน โดยมีประธานเก๊าอันหมายมีมหาวิทยาลัยฝายเถิน ในโอกาสครบรอบ 25 ปี๋ก๋านก่อตั้งมหาวิทยาลัยฝายเถิน และในโอกาสครบรอบ 7 รอบ 84 ปี๋ จ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ตางลูกๆ อันมีต้านอธิการ ต้านรองอธิการ ด็อกเตอร์กิติพัฒน์ ด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน และคณาจารย์ ครูบาอาจารย์ นิสิตนักศึกษาของมหาวิทยาลัยฝายเถิน เป๋นเก๊าเป๋นประธานในก๋านทำบุญตอดจุลกฐินประจ๋ำปี๋ ร่วมกับตางโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ และญาติโยม FC สายบุญต่างๆ ทั่วราชอาณาจักร ต้องใจ๊กำว่าทั่วราชอาณาจักรเน่อ เดี๋ยวเฮาจ๋ำกัด เปิ้นบอกกั๋นทั่วราชอาณาจักร FC ทุกท่านเน่อ สามารถนำต้นปัจจัยกฐินมาร่วมกั๋นได้ ตี้วัดวังสิงห์คำ เวลาเหลือแถมสัก 2 นาที ทดเวลาบาดเจ็บ ตางบ้านมีใผฟังอยู่ จะอู้จะจาตั๊กตายกั๋นเข้ามา 2 นาที ทดเวลาบาดเจ็บ 081 783 6540 081 783 6540 ตางบ้านตางจองมีก่อ เมืองแกนมาแล้ว เจริญปอน ครับผม ขอบคุณ สายตี้ 1 เมืองแก๋น เมืองแก๋นพัฒนา กำเมืองเฮาว่าแก๋น คำว่าแก๋นนี่มันหากิ๋นบ่แม่น บ่หมาน แต่อันนี้เมืองแก๋น สายตี้ 1 อ้าว สายตี้ 2 มีไหมเอ่ย 081-783-6540 วันนี้หน้าจอเฟซบุ๊กไลฟ์เต็มปื๊ด แต่ตางบ้านมาหนึ่งสาย เมืองแก๋นพัฒนา สายตี้ 2 เจริญปอน จันทร์คำ แสงบุญ ไหว้สาเจ้า สาธุ เอฟซี ตัวนี้แฟนฟันร่วงนะ มีสองคนสามคนเนี่ย แม่เลี้ยงจันทร์คำ เป๋นแม่เลี้ยงในวันนี้นะ เมืองแก๋นพัฒนา จันทร์คำ แสงบุญ แหมสักสายเหรอ เปื้อหื้อมันครบรัตนะสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ เปิ้นจะฟังตังเอฟซีป่ะ โอ้ ตังสถานีตึงมีใผฟังเนาะ ตุ๊ลุงเนาะ ตังเฟซบุ๊กเต็ม เอ้า สายตี้ 3 ครบอยู่ เอ้า เจริญปอน นางสาวคำปัน เทพเสด็จ เจ้า อ้าว สาธุ อนุโมทนาเน่อ เจ้า อ้าว ครบถ้วนเรียบร้อย จบบริบูรณ์สามสายต๋ามคำขอ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันว่าง ปะกั๋นใหม่วันต่อไปเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้า พระสงฆ์องค์เณร ตลอดจ๋นญาติโยมศรัทธานาบุญทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง